เที่ยงคืน เที่ยงคืนปุ๊บแล้วข้อยก็ได้ขึ้นนอน ข้อยไปนอนแต่ว่าเฮือนแม่ใหญ่ที่ลาวเสีย ข้อยนอนกับพ่อใหญ่ นอนปุ๊บ คราวหนึ่งก็มีหมาหอน หมาหอนหมาเห่า แล้วก็มีเสียงกันขึ้นคันไดมา ปุ๊บปั๊บปุ๊บปั๊บ คือหลายคนขนาด เจ้าของว่าแม่นแล้ว คิดในใจ ผีหลอกแล้ว แม่ใหญ่ขึ้นมาหาพ่อใหญ่แล้ว แล้วพ่อใหญ่ก็ไล่เว้าบัดนี้ ไล่เว้าว่า เออ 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 แม่นติ แม่นติ แม่นละอูน อูน แม่ใหญ่ชื่ออูน แม่นแล้ว แม่นแล้ว ข้อยสิไปอยู่นำเจ้าเด้อ ว้าย เจ้าของว่า เจ้าของนอนบ่หลับเนาะ นั่งนอนฟังอยู่ เจ้าก็เลย พ่อใหญ่ พ่อใหญ่ เออ เออ แม่นหยัง เออ พ่อใหญ่นอนนะ หลังจากอีกสักพักหนึ่ง พ่อใหญ่ไล่อีกแหละ ไล่เว้าอีกแหละ เจ้าของก็เลยแบบ เจ้าของแบบว่าเคยบวชมาอยู่แล้วเนาะ เคยเฮียนมนต์อิหยังนะ เจ้าของก็ท่องมนต์ นะโมตัสสะ แล้วก็ท่องแบบว่ามนต์ป้องกันพ่อใหญ่ คนบ่ได้นอน คนบ่อยากนอนอยู่แล้วนะ แบบว่ามันบ่ได้นอน เสือกขึ้นไปบาดเดียวเลย เสือกปุ๊บแล้วฝัน บ่แม่นฝันหรอก ตื่นบ่ได้ ผีอำ เคยแต่ว่าผีอำ ปกตินี่ผีอำมันสิแบบว่า อำปุ๊บแล้วเฮานอนไป เฮาตื่นมา มันก็ตื่นเลย ที่ว่า ก็ตื่นเลย อำ เจ้าของรู้สึกแล้วว่าผีอำ เพราะว่ามันเคยผีอำตลอด ตีนโต ตีนจั่งซั้นจั่งซี้ อิหยังก็บ่ได้ อิหยังก็บ่ได้ ตีนโตก็บ่ได้ ฮ้องก็บ่ได้ บัดนี้มันก็เลยเสือกไปแม่นบ่ เสือกไปมันก็ตื่นขึ้นมาบัดนี้ ตื่นขึ้นมาเจ้าของก็ลุกปุ๊ดปิ๊ดโลด โอ้ กูตื่นแล้วติวะนี่ มาแปลกตรงที่ว่า อยู่ในเฮือนพ่อใหญ่อะ คือว่ามีแต่คน คนหลายขนาด ผู้เฒ่าผู้แก่ แล้วก็ยิ้มบักเบ่งอยู่ แต่เจ้าของก็คิดว่าบ่แม่นแล้ว จิตสำนึกเจ้าของอะนะ บ่แม่นแล้ว กูยังบ่ทันตื่น คิดในใจ กูบ่ทันตื่นติวะนี่ คิดว่ามันต้องเป็นผีแน่นอน คิดในใจนะ บัดนี้ข้อยก็เลย ความอยากเห็นแม่ใหญ่อะนะ ข้อยก็เลยไปส่องหาแต่ละคน แต่ละคนไปส่องเบิ่งหน้านะ เขาก้มหน้าจั่งซี้อยู่ ไปส่องเบิ่ง ส่องเบิ่ง ส่องเบิ่ง ไปเห็นแม่ใหญ่อันหนึ่ง คิดว่าแม่ใหญ่ ก้มกราบสามเทื่อ แม่ใหญ่เอ้ย บัดว่าเบิ่งคักๆ บ่แม่นแม่ใหญ่ ย่างไปหั้นไปนี่ ไปเห็นแม่ใหญ่อีหลี แม่ใหญ่ก็หั้น ลาวนั่งขัดตะหมอบคาอยู่ แบบข้อยก็ไป โอ้ย ใหญ่เอ้ย ข้อยจักฮ้องจักไห้ แล้วก็ไปกราบ กราบสามเทื่อ ใหญ่เอ้ย ข้อยมาบ่ทันเด้อ เจ้าเสียจั่งซั้นจั่งซี้ ข้อยก็เว้านะ พอเว้าปุ๊บแล้ว ลาวก็ลุก ลุกปุ๊บปั๊บโลด แต่ในใจข้อยก็ฮู้แล้วว่าแม่นผี ฮู้ในใจแล้วว่าแม่นผี ข้อยบ่ได้ตื่นแล้ว แต่มันมีประตูอันหนึ่งเปิดขึ้นมา แล้วก็มีคันไดลงไป แล้วก็ย่างลงไป แล้วก็มีมืออันหนึ่งอะ มือคล้ายๆ แบบคือ ยมทูตบ่ ยมพบาลนี่แหละ มาเอาลาวไป แล้วข้อยพยายามส่องเบิ่งว่า ข้อยก็อยากเห็นคือกันว่ายมทูตมันเป็นไผ ส่องเบิ่ง ส่องจั่งใดก็บ่เห็นหน้า เห็นแต่มือ มือมาจับลาวไป ปุ๊บแล้วมันก็อัตโนมัติปุ๊บ แล้วข้อยก็คิดในใจข้อยว่า กูเฮ็ดจั่งใดกูสิออกจากวงเวียนตัวนี้ อยากตื่นหั้นนะ ความในใจนะ อยากตื่น เพราะว่าเฮามีจิตสำนึกอยู่แล้ว อยากตื่น อยากย่างหา ย่างหั้นหม่องนี้ อยากตื่น อยากตื่นจากตรงนี้นะ ข้อยก็บ่กระตือรือร้นได้ เพราะว่าข้อยฮู้แล้วว่าพวกนั้นมันเป็นผี คันเฮาเฮ็ดกระโตกกระตา มันสิมากินเฮา พวกผีพวกนี้ บัดนี้ย่างไปย่างมามันเมื่อยเด้ มันตื่นขึ้นมาบัดนี้ จิตเฮาน่ะมันตื่นขึ้นมา ตื่นขึ้นมายังติงคิงบ่ได้อยู่ ติงคิงหั้นนะ แบบว่าเฮารู้สึกในโต แต่เฮาตื่นบ่ได้ เข้าใจบ่ ตื่น พ่อใหญ่ พ่อใหญ่ ซอยข้อยแหน่ พ่อใหญ่ อ้า ปลุกข้อยแหน่ แล้วก็ค้าง อ้า บ่มีไผปลุก เฮ็ดไปเฮ็ดมา จิตอะมันนอนไปอีก เข้าใจบ่ ตื่นมาบัดนี้ ข้อยคิดในใจว่าข้อยตื่นแล้วนะ ตื่นขั้นที่สองนี่ โอ้ ดีใจเบิด ปัดว่า มาสังเกตเบิ่ง เอ้า บ่แม่นแล้ว บ่แม่นแล้ว เพราะว่ามันมีคนอยู่เฮือนน่ะ บักหลายๆ นี่ แล้วก็มีบักน้อยๆ มาเล่นนำข้อย จิตข้อยนี่ ข้อยคิดว่าบ่แม่นแล้ว บ่แม่นข้อยตื่นแล้ว เพราะว่าเฮือนพ่อใหญ่หั่น บ่มีไผ มีแต่ลูกหลานมานอนนำซื่อๆ ข้อยก็เลยเงียบไว้ในใจ เพราะว่าข้อยว่าพวกนี้มันเป็นผี บักน้อยๆ มันเล่นไปเล่นมา ว่ามันมากัดมือข้อย เข้าใจบ่ ข้อยบ่อยาก กระเติกกระตาก ย้านผีพวกนี้มันฮู้จักว่าเฮาเป็นคน ย้านมันกินเฮา มันบ่กัดมือเจ้าของนี่ กัดจนเลือดออก เจ้าของก็โมโห เพราะว่าข้อยอยากตื่น มันตื่นบ่ได้ ข้อยก็ไปกัด ไปกัดหัวมัน บอกเด็กน้อย คือลูกเขานี่แหละ กัดหัวมันจนเลือดออกคือกัน บัดนี้พ่อแม่เขาเลี้ยวมา บัดนี้ คนที่มันยิ้มบักเบ้งบักเบิ้งอะ เลี้ยวมาหาข้อย แล้วก็แปลงกายร่างเป็นอีหยังสักอย่างหนึ่ง แล้วก็มีมด เข็มมดอะ ปักต้นในต้นในโตนี่เต็มเลย บาดนี้ข้อยตื่นบ่ได้แล้วเนาะ ข้อยโซตายอะ ข้อยก็จับเข็มมดน่ะ แทงผู้นั้น แทงผู้นี้ เขาก็ไล่มาว่าคือสิกินเจ้าของอะนะ เฮ็ดหั้นเฮ็ดนี่ ซ้ำว่าปีข้อยท่องนะโมตัสสะ พุทโธ พุทโธ หยังก็อย่าไป บัดนี้จิตตัวนี้มันตื่นขึ้นมาอีกครั้งหนึ่ง ตื่นขึ้นมาในความคิดน่ะ เอ้า กูยังนอนหม่องเดิมนี่หว่า แต่ขยับบ่ได้คือเก่า ตื่นบ่ได้คือเก่า มันแบบ คันผู้ใดเคยมีผีอำน่ะ สิเข้าใจดอก มันขยับโตบ่ได้ แล้วก็ ต้องมีคนเอิ้นเอา เออ ขึ้นมาจั่งตื่น เออ แล้วเฮาได้ยินเสียงแม่นบ่ แต่เฮาขยับโตบ่ได้เนาะ คันผู้ใดเคยผีอำสิฮู้จักว่าโตเฮานี่แข็ง แต่ว่า มันนิ่งบ่ได้ เออ นิ่งบ่ได้ คือมีหยังมาเต็ง เออ คือหยังมาเต็ง ขนาดข้อยถือเทื่อหนึ่งก็จน บัดนี้ข้อยก็เลยคิดว่า เอามา ตายแล้ว กูนี่ตายแล้วกู ตื่น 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 บ่ตื่น นั่น อันนี้คือชั้นที่สาม แต่ว่ามันวงเวียนไป ตื่น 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 บัดนี้มันก็เลยเสือกไป เสือกไป บัดนี้ เสือกไป ตื่นขึ้นมาอีกครั้งที่สอง ครั้งที่สามไปได้นี่ บัดเห็นพ่อใหญ่ พ่อใหญ่กับพ่อบักจันนี่ ผู้ลาวเสียนี่ ลาวมา บัดข้อยมาสังเกตเบิ่งพ่อใหญ่นี่ ข้อยตอนแรกข้อยดีใจ ความรู้สึกข้อยดีใจขนาดว่าข้อยตื่นได้ เบิ่งพ่อใหญ่นี่ คือว่ายังหนุ่มขนาด ก็ไปสินอนปะ เออ แล้วสุดท้ายข้อยคิดว่า คิดในใจนี่บ่แม่นพ่อใหญ่แล้ว นอนพักไปเลยต้นว่า เออ เพราะว่าพ่อใหญ่นี่ลาวเฒ่าติว่า หลับเด้อ ข้อยตื่นมาครั้งที่สามนี่ได๋ พ่อใหญ่นี่ลาวเฒ่า บ่แม่นแล้ว ข้อยว่าผีคือเก่าแหละ ผีแหละ พ่อใหญ่ก็เลยว่า ข้อยว่า พ่อใหญ่ซอยข้อยแหน่ ลาวว่าซอยบ่ได้หำเอ้ย ลาวว่า มีแต่ว่าเตรียมโลงไว้โลด ลาวว่า แล้วพ่อใหญ่สีคือกัน ลาวว่าซอยบ่ได้ ซอยบ่ได้ เพราะว่าท่องนะโมตัสสะ อิหยังก็ว่าไป พุทโธ พุทโธ ข้อยอยากให้หลุดพ้นจากตรงนั้นนะ มันแบบว่ามันวนไปวนมา แล้วละเสือกไป ตื่นขึ้นมาฟังบัดนี้ ตื่นอีหลีบาดนี้ มาเบิ่งพ่อใหญ่ เห็นพ่อใหญ่นอนก้นโขก จับหมวกไล่ แว่นไล่ อิหยังไล่ เว้าไล่ ก็เว้า พ่อใหญ่ ข้อยเมือก่อนเด้อ อยู่เฮือนแม่ใหญ่นะ โอ้ย บ่ไหวแล้ว ข้อยเมือ ข้อยเมือ ก็ลุกพูดพีดไปปลุกแม่ใหญ่ ปลุกแม่ก็ตี 4 เคาะประตู ป้อง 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 แม่ แม่ เป็นหยังมาหา ลาวมาเปิดเอาประตูข้อย เพราะว่าความข้อยหั้น ข้อยเป็นคนบ่ย้านผีอยู่แล้ว ผีอะ ข้อยเห็นเป็นโต ข้อยยังบ่ย้าน ความใจใหญ่นะ แต่บงกชตัวนี้มันตื่นแล้วตื่นอีก ตื่นแล้วก็ตื่นอีก บ่ตื่นจักเทื่อ ข้อยก็หลังจากนั้นมาบ่ฮ้อนเลยนะ หลังจากข้อยปลุก หลังจากที่มันแม่ใหญ่ลาวหนีไปนะ บ่กวน นี่ข้อยโทรไปหาพ่อใหญ่ว่านอนหลับดีบ่ นอนได้ดีเด้อ ว่าแม่ใหญ่อ้วนบ่มากวนจักเทื่อ บัดนี้ ข้อยว่าน่าสิแบบว่าข้อยท่องมนต์บอกป้องกันพ่อใหญ่นะ เขาก็เลยทดลองข้อย ทดสอบข้อย หลังจากนั้นข้อยปลุกอีแม่ไปนอนเฮือนอีแม่พุ้น ขนาดว่าข้อยบ่เคยย้านผีเด้ เออ ขนาดข้อยเห็นผีเป็นโตนะ ข้อยยังบ่ย้าน เบิ่งข้อยความอยากเห็นแม่ใหญ่เนี่ย ตอนที่ว่าข้อยฝันน่ะนะ ข้อยไปเบิ่งหน้าแต่ละคน ส่องหน้าแต่ละคน แต่ละคน แต่ละคนที่เขายิ้มเบ่งอยู่อะ ความเข้าใจอะ แต่ว่าอย่ากระตือรือ อย่ากระเติกกระตาก เพราะว่าผีพวกนั้นมันสิกินเฮา ไปส่องเห็นแม่ใหญ่ ข้อยจั่งกราบสามเทื่อ แล้วแม่ใหญ่จั่งลงไป แล้วคือมีหยัง อิหยังมาเอาลาวนี่ เอาลาวลงไปอะนะ หลังจากนั้นแล้วก็ข้อยคิดหาทางออกว่า เฮ็ดจั่งใดกูจั่งสิตื่นจากบงกชตัวนั้น เพราะว่าลุง บ้านเฮาอะมีแต่ไหลตาย ข้อยคิดในใจน่ะ คนที่ไหลตายนี่ต้องเจอบงกชแบบคือข้อย มันวงเวียน วงเวียนไป เวียนไป เวียนมา แล้วมันบ่ตื่นจักเทื่อ เข้าใจบ่ แล้วข้อยสิตื่นได้ตอนงวดสุดท้ายที่ว่าพ่อใหญ่เด้ กับพ่อใหญ่สีน่ะ ตอนแรกข้อยดีใจขนาด โอ้ ดีใจขนาดข้อยตื่นแล้ว แต่ว่าเบิ่ง สังเกตเบิ่งพ่อใหญ่อะ มันคือยังหนุ่มอยู่ ข้อยก็เลยว่าบ่แม่นแล้ว มันยังหนุ่มหม่องเก่า สรุปแล้ว เรื่องนี้คือเรื่องจริงนะจ๊ะ เล่ามาสามครั้งแล้ว เรื่องจริง จ้า อีหลี เรื่องจริง เล่ามาสามครั้งแล้วเหมือนเดิมเป๊ะเลย ปกติ ทุกขั้นตอนเลยว่ะ ความฝันน่ะ โอ้ย มันคือความฝันแม่นบ่ ความฝันน่ะ เจ้าสิฝันเห็นผีเห็นหยังก็อย่า มันคือความฝัน แต่ข้อยฝันน่ะ ข้อยจื่อได้ว่าข้อยฝัน ว่านี่คือเรื่องจริง บางทีไปนอน ตื่นมาปุ๊บ ผีอำ ข้อยว่าเฮ็ดจั่งใดข้อยสิตื่นได้